ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกี หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมัคควิถี หื้อเป๋นของดีสืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมะในชีวิตประจ๋ำวัน ตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM ความถี่ 96.00 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่สถานีแม่ข่ายใหญ่ วัดพระบรมธาตุเจ้าดอยสุเตพ อันหมายมีท่านผู้บริหารสถานีวิทยุประกอบไปด้วย ป้อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน และครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ผู้ทรงศีลสุตาธิคุณ เป๋นด้วยดีตลอดมา วาระนี้ โอกาสนี้ และตั้งแต่ปัจจุบันนี้ จะได้อู้เอิ้นเจริญปอนน้ำธรรมกำสอน หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำไปเป๋นประทีปธรรมนำชีวิต หื้อเกิดประโยชน์โสตถิผล เป๋นมงคลกับตั๋วกับต๋น ญาติโยมสาธุชนเป๋นประจ๋ำ ฉะนั้นบ่ายของวันนี้เป๋นบ่ายของวันเข้าพรรษา หรือวันอาสาฬหปู๋จา ของปี้น้องศรัทธาจาวบ้านในจตุรทิศตังสี่ ฉะนั้นอาตมาภาพก็ถือโอกาสเอาน้ำธรรมกำสอน มาเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้อยู่ถ้าดาฟังกั๋นอยู่ตางบ้าน ฉะนั้น 84,000 พระธรรมขันธ์ เฮาก็รังสรรค์เลือกสรรเอาอัตถสาระตี้เป๋นประโยชน์โสตถิผล เป๋นมงคลกับตั๋วกับต๋น เดินตางจีวิตโดยมีหลักยึดหลักประพฤติ ภาคเจ๊าอาจจะไปตานขันข้าว หื้อป้อหื้อแม่ หื้อปี้หื้อน้อง เปื้อนป๊องสหาย เจ้ากรรมนายเวร ป้อเกิดแม่เกิด เตวบุตรเตวดา อาจจะบ่เจอฝน หรืออาจจะเจอฝนก็แล้วแต่ ภาคบ่ายก็อาจจะไปฟังเตสน์ฟังธรรม วันนี้เป๋นวันศีลเป๋นวันพระ อาตมาภาพจะถือโอกาสนำปาญาติโยมสมาทานศีลห้า และก็ฟังพระธรรมเตสนาเรื่องเตือนใจ๋เข้าวัสสา ซึ่งก็เป๋นน้ำธรรมกำสอนส่วนตี้เป๋นอัตถสาระตี้เป๋นประโยชน์ หื้อเกิดประโยชน์กับบรรดาท่านสาธุชนคนดีทุกคนทุกท่านตี้อยู่ถ้าดาฟังกั๋นอยู่ตางบ้าน บางท่านก็อาจจะไปวัด ไปฟังเตสน์ฟังธรรมตางวัด ก็ขออนุโมทนาในกุศลบุญญาราศีกับทุกท่านเนาะ บางท่านก็บ่ได้ไปวัด อาจจะอยู่ตางบ้าน โดยสุขภาพบ่อำนวยเนาะ ก็ถือว่าเป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋น เบื้องแรกนี้เมื่อพร้อมกั๋นแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระ สมาทานแก้วสามโกฏาก แล้วก็ปากั๋นสมาทานศีลห้าเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรมอย่าไปถูกใบลาน กราบพระสงฆ์อย่าไปหลงลูกจาวบ้าน เมื่อกราบพระพุทธพระธรรมพระสงฆ์แล้ว ต่อไปตั้งใจ๋สมาทานปัญจวิรัติศีลห้า ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ทุติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ตติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ตติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ไตรสรณคม จบแล้วแล ต่อไปฮักสมาทานสิกขาบทห้าข้อห้าประก๋านว่า ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้หนึ่ง คือละเว้นจากการฆ่าสัตว์และมนุษย์ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากการลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต อทินนาทานา เวระมณี สิกขาปะตัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากการประพฤติผิดในกาม คือความใค่ได้ใค่เมีย ใค่ได้ใค่มี กู้ผัวตั๋วเมีย สามีภรรยา ลูกบ่าวลูกสาว หลานบ่าวหลานสาว ของผู้อื่นอันมีเจ้าของหวงแหนฮักษา ของใผใผก็หึงก็หวง ของใผใผก็ฮักษาไว้ เต้าจีวิต ลดละเลิกได้สบายเตี้ยงเต๊า กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากการพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์ไม่ได้ มุสาวาทา เวระมณี สิกขาปะตัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากการดื่มเสพจำหน่าย เป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอซ์ สุรา สิ่งเสพติดอันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอ พลั้งพลาด ขาดสติ ความบ่ฮู้สึกตั๋ว ลดละเลิกได้ สบายเตี้ยงเต๊า ตลอดยาวจีวัง สุราเมรยมัชฌปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ 5 คือละเว้นจากก๋านดื่มเสพจำหน่ายเป๋นธุระจัดหา ซึ่งข้อตี้ 5 นี้พึงตั้งใจ๋แน่วแน่มั่นคง บ่กวัดแกว่ง บ่แสวงหาอันเป๋นตี้ตั้งแห่งความประมาทพลั้งเผลอด้วยประการะทั้งปวง สิกขาบทห้าข้อห้าประก๋านนี้ สีเลนะสุคติงยันติ จะไปสู่โลกสวรรค์ก็เพราะศีล สีเลนะโภคสัมปทา จักมีโภคสมบัติมั่งมูลตูนเต้า ก็เพราะว่าฮักษาศีล หรือมีศีลเป๋นตี้ตั้ง สีเลนะนิพพุติงยันติ จะไปสวรรค์ จะไปสู่นิพพานได้ก็เพราะศีล ตัสมาสีลังวิโสทะเย พึงชำระหรือขัดส้วยขัดล้างศีลหื้อใสสะอาด หื้ออยู่ในกองจิตกองใจ๋ของหมู่เฮาเหล่าเจ้าข้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เนี่ย ญาติโยมท่านผู้ฟังตังหลาย ต่อไปก็ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา เรื่องเตือนใจ๋เข้าวสา แล้วก็จะได้อธิบายเพิ่มเติมหื้อญาติโยมได้ฟัง อาจจะบ่ดี เสียงอาจจะบ่ดี อาจจะบ่ถูกทำนอง ก็ต้องขอสุมาอภัยญาติโยมครูบาอาจ๋ารย์ บัณฑิตผู้ฮู้ ทำต๋ามภูมิปัญญา ครูบาอาจ๋ารย์แนะหื้อทำ นำหื้อคิด สาธิตหื้อนำมาประพฤติปฏิบัติ ขัดเกลาต๋นตั๋ว เอาถูกต้องเป๋นตี้ตั้ง ไม่เอาถูกใจ๋เป๋นประมาณ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนุชานามิ ภิกขะเว วัสสัง อุปะคันตันติ สาธะโว ดูราสะปุริสะตังหลาย จุใหญ่น้อยจายญิง มีจิตใจ๋ใฝ่ฮอยในกองตาน กองศีล กองภาวนา ด้วยว่าวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเป๋นวันอาสาฬหบูชา เดือน 8 ใต้ เดือน 10 เหนือ เป๋นเดือน 10 สองเตื้อ อธิกมาส ว่าสันนั้น ภาคเจ๊าครูบาอาจ๋ารย์ต้านเจ้า ก็มีก๋านปู๋จาไฟไหว้พระปันศีลปันปอนหื้อศรัทธา ทายกทายิกาได้ตานขันข้าวขันน้ำ อุทิศส่วนบุญส่วนกุศลไปเถิงปิตามารดา สัมพันธ์กัลยาณชน เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นหมาย ต้านเจ้าเหล่านั้นอันมีป้อมีแม่ สามีภรรยา ลูกเต้าเหล่าหลาน พันธวงศา หน่อเนื้อเจื้อไขตี้ล้มหายต๋ายจากนี้ บ่สังนั่งบ่ลา กิ๋นข้าวน้ำจ๋ำข้าวตอนแล้วไปวัดไปวา หรือว่าบางท่านก็ไปสมาทานเอาอุโบสถศีล คือศีลแปด จ๋ำวัดจ๋ำวาตลอดคืนนึ่งวันนึ่ง ต๋ามจิตเจตนา ศรัทธาแก่กล้า บัดนี้นาต๋นตั๋วแห่งเฮา อันเป๋นลูกศิษย์พระพุทธเจ้า รายก๋านเสียงธรรมะในจีวิตประจ๋ำวัน วัดจ๊างก๊ำเวียงเวฬุคามป่าซาง เผยแผ่ธรรม ในนามของคณะหน่วยอบรมประชาชนตำบลมะกอก ในฐานะเป๋นประธานหน่วย และก็หน่วยเผยแผ่ธรรม เพื่อพระพุทธศาสนานี้แหละนา จุมหมู่เฮาเหล่าเจ้าข้าปากั๋นไหว้พระแล้วสมาทานศีลห้าต๋ามกฎแคว่ฮักษา มีศรัทธาความเจื้อ ปสาทะความเลื่อมใส ต่างก็มีใจ๋บานจื้นจ้อย มักใฝ่ฮอยตางดี เปิดวิทยุฮับฟังรายก๋านเสียงธรรมะในจีวิตประจ๋ำวัน วิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา และจริยธรรมอันหมายมีป้อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน พร้อมด้วยครูบาอาจ๋ารย์ต้านเจ้า ผู้ทรงศีลสุตาธิคุณ จ้วยกั๋นบริหาร วิทยุแห่งนั้นมีศูนย์เผยแผ่ธรรมคณะสงฆ์ภาค 7 อาคารสุเทพสุพรหมคุรุประชานี้แลนา ลำดับนี้จักเตสนาธรรมเปื้อหื้อเป๋นประโยชน์ เรื่องเตือนใจ๋เข้าวัสสาวันนี้และวันพูก วันนี้ศรัทธาปากั๋นเข้าวัสสา วันพูกพระสังฆเจ้าสามเณรเจ้า จักปากั๋นเข้าสู่วัสสา จ๋ำศีลกิ๋นตานบำเพ็ญจิตตภาวนา นบน้อมไหว้ปู๋จา ยังรัตนาสามสิ่ง คือกุณแก้วยิ่งเจียงจีน ฮักษาศีลบ่ขาดบ่ประมาท ตั้งตามเป๋นญาณใหญ่กว้าง หื้อได้ห่างปาปกรรม แล้วฟังธรรมต่อแทง เปื้อหื้อแจ้งตางเตียวสัตว์ สอนสัตตามวล อันจักเร็วไปฮอด เวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา บัดนี้นาจักกล่าวหื้อฮู้ข่าวกองดี เถิงกำสอนมีแต่ไท้ อันพระตี้ไวสัพพัญญูมีหมู่โต ใฝ่ฮอยได้กล่าวถ้อยขีญา สอนสัตว์ต๋ามโลกามวลมาก หื้อป๊นจากเครื่องขี ได้สวัสดีค่ำเจ๊า บ่โศกเศร้าเครื่องกา ขอศรัทธามวลหมู่จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใสเตี้ยงมั่น ติดสอดดันต๋ามธรรม บัดนี้แด่เต๊อะ อัจจะในวันนี้ก็หากเป๋นวันดี เป๋นวันปุณณมีมาฮอด วันศีลจอดเติงมา เจ้าภิกขุสังฆามวลหมู่ก็จ๋ำวัสสาอยู่ ต๋ามก๋านสืบมานานแต่ไท้ ดั่งพระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับทุกข์โศกเครื่องกา เตสนาโอกาสเป๋นบทบาทพระคาถาว่า อนุชานามิ ภิกขเว วัสสัง อุปคันตัง ดังนี้เป๋นต้น ภิกขุตังหลายเหย หนุ่มเฒ่าเต เฮาตถาคตะเจ้าปงขาด อนุญาตจ๋ำวัสสาถ้วน 3 เดือนมาเป๋นเขต อย่าได้เตียวเต้สนหนไก๋ บ่ติดสะได้ย่านกว้าง นอนแรมค้างกลางหนต่อเต้า ฤดูฝนเสี้ยงขาด ดังนี้แลนา เป๋นดั่งป๋าเวณีแต่ก่อน เจ้นปู่หม่อนปิตา กั๋นเข้าวัสสา 3 เดือนมาฮอด วันศีลรอดมาเติง จักร่ำเปิงบ่ขาด กั๋วยังกรรมไม่มาดปับผาน และละเว้นก๋านน้อยใหญ่ คือก๋านไฮ่นาสวนปลูกข้าว บ่เข้าป่าเซาหาหลัว บ่หาเครื่องครัวหลายหลาก หลีกเว้นจากตางดำตางผิดธรรมถ้วนนา จุมหมู่คนก๊าญิงจาย บ่หื้อขายยั้งไว้ บ่มาดไหม้มัวเมา บ่กวนเก๋าด้วยกิเลส ด้วยเหตุอาจิณ กั๋วผิดศีลมีอยู่ แล้วเขามวลหมู่ญิงจาย จะปากั๋นขงขวาย เซาะไซ้หาดอกไม้ดวงบาน หาอาหารข้าวน้ำสรรพพร่ำปัจจัย แป๋งใจ๋ใส จื้นจ้อยเตียวเป๋นถ้อยเป๋นสาย รีบพลันพายมาสู่ ยังตี้อยู่วัดวาอารามใก้บ้าน ฮับศีลเสี้ยงคานแปดห้า แล้วพร้อมนายอเวรเกณฑ์ถวายสิ่งของคานหลายแหล่ ฮับเป๋นเจ้ากัณฑ์เตสน์กัณฑ์ธรรมตลอดวัสสา หรือคนละเล็กละน้อยน้อมใจ๋แผ่กุศล ไปหาต๋นโคตรเงาวงศาเจ้าญิงจาย อันเขาต๋ายพรากหน้า หลอนว่าเขาได้ต่ำจ๊าเครื่องขี หรือได้สุขดีมากล้ำ ได้บุญก้ำถมท้อง พ่องก็ผาลมเมื่อเกิด ตี้ผาเสริฐเกษมใจ๋ พ่องก็ผาถนาไปฮอดสู่ ยังตี้อยู่เมืองสวรรค์ พ่องผาถนา ผันป๊นจากตางตุ๊กข์ยากสงสาร สู่นิพพานเวียงแก้ว เป๋นตี้แล้วเครื่องกาคนนานาหนุ่มเฒ่า จักผาถนาเล่าเปียงใด กั๋นจิตใจ๋บ่เตี้ยง ฮู้ความเหยี่ยงไปมา ยังละสาประมาท ศีลยังขาดเสียต๋น ผาถนากี่หนหลายแหล่ บ่อาจสมใจ๋แผ่ผาถนาแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย ศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ขีญา วันเข้าวัสสา มาฮอดไขว้จุจอดแถมหน อายุต๋นนั้นไส้ ล่วงป๊นได้แถมปี๋ คะนิงมีกึ๊ดเล่าว่าตั๋วเก่าเฮาราปี๋แล้วมาได้สร้าง ตางดีมากกว้างอันใด สร้างบุญไปมากน้อย หรือสร้างบาปถ่อย สามานก๋านสาธารณะนาหมู่ สร้างประโยชน์สู่หลวงหลาย ก๋านเป๋นต๋ายเปิ้น เปื้อนบ้าน ก๋านทวนทานวัดวา ยามเจ้าสังฆาได้สร้าง เฮาก็ได้ห่างหนีไก๋ บ่เอาใจ๋จู้จ้วย บ่ได้บริจาคโดยเงินคำก๋ำแก้ว เอาแฮงตำถ้วยกำ หื้อบ่ว่าระมวลพร่ำต๋ามมีกระตำดี ได้พ่องหื้อแจ้งส่องหันใส นั้นจาแถมประก๋านนึ่งไส้ ตั๋วเฮานี้ได้กระตำสร้างยังก๋ำหยาบจ๊า ผิดศีลห้ากองดี ผิดประเวณีแต่ก่อน ผิดจากบ่อนกองธรรม เตียวตางดำ บาปใบ้อันหม่นไหม้หมองผลาญ ก๋านอธิษฐานใจ๋มั่น บ่หื้อหวั่นไหวเฟือน บ่หื้อหวั่นเฟือนไหว เต้าต่อนี้ไป ไปบายหน้า ตั๋วต๋นข้านั้นโสดจัด เว้นบาปโหดจุประก๋าน เว้นตางผลาญจ๊าถ่อย จักใฝ่ฮอยตางดี ประเวณีแต่ไท้อันควรตาใจ๊ดีงาม ก็จักต๋ามตวยไต่ดั่งคนน้อยใหญ่กระตำมา อันกองอันใดอานาบ่แม่นบ่ถูกแก่นศีลธรรม จักนำมาจ้วยใจ๊ เอาบ่เอาไกลเตียมต๋น จักสร้างกุศลมากกว้าง บ่ละห่างตางบุญ กระตำดีนูนบ่ขาด บ่ประมาทลาซา และนารอดเถิงยามวันเข้าวัสสา มานี้ลางคนก็กล่าวจี้ขีญาว่าจักวางลา ละไว้เว้นตางถ่อย เว้นตางถ่อยไร้จุประก๋าน พ่องก็ใจ๋พาล สั่วกรามักตี๋ด่าป้อแม่มิตรแก้วแก่ญิงจาย ก็ตั้งใจ๋หมายเอาไว้ว่าจักมาดไม้มัวดำ จักวางต๋ามละตอดตางใบบอดนานา พ่องก็เกยมุสาจุ ล่ายจุสนส่อตู่ลวงพราง ก็จักละวางปงขาด พ่องก็เกยไม้มาดโกธา จักปาลาโขดกรามักต่อต้าฟันแตงกำมา จ๋าแข็งแสบใสก็จักเว้นไว้วางลา พ่องนำหนาโลภลาย พ่องหยาบร้ายดอดบอดบอด พ่องหยาบร้ายบอดใบ้ ใจ๋ใค่ได้อันใดบ่สมใฝ่ใฝ่ฮอย หรือคนใหญ่น้อยเจอ คนใหญ่น้อยจนจูอูบ่ถูกหูต๋นเข้าเยียะนาเมา จังงังดูฮู้ดัง ดังหูดังฟืดฟาดกึ๊ดเขี้ยว กัดเขี้ยวหงาดหงาดปูนกั๋ว เป๋นคนปาโลถ่อยไร้ มักโขดไม้มัวดำ ก็ไขกำกล่าวจี้ว่าตั้งเข้าวัสสานี้ไปปายนา 3 เดือนจักละวางจุอันอัน พ่องก็เกยผิดใจ๋กั๋นแต่ก่อน กันรอดบ่อนเข้าวัสสา ตางก็นำหนาทะขาด บ่พยาบาท กำเวรเคืองเข็ญ บ่จองเวรโขดฮ้าย หมายตอบสายปลายปัน เป๋นสายสหายดั่งเก่า เป๋นมิตรแก้วเล่าเดิมที และนาคนญิงจาย ลางพ่องนั้นเล่ามักดื่มเหล้าสุรา ยาม้า ยาบ้า ยาอี ยาไอ เบียร์ ก๋าแมว ก๋าเสือ ก็แล้วแต่ แต่เมินมาหลายหลาก เสียเงินบาทนำนา กันเข้าวัสสามาเถิง เขาร่ำเปิงกึ๊ดได้ อานาว่าเหล้านั้นใซ้กั๋นกิ๋น ย่อมอาจินไปสู่ตางตี้อยู่อบาย เป๋นปางวางวายไม้มาด ควรเว้นขาดหนีไก๋ อันเวไลน้ำเหล้ากิ๋นแล้วเล่าปามี กิริยาดีแต่ก่อนเกยน้อมอ่อนดูงาม เลยกระด้างกางแข็งหาวหาด เป๋นสะตกสะต้าน เป๋นสะตกสะย้านใบบาป ลางคนต่ำจ๊าหลายแหล่ กิ๋นแล้วมักด่าป้อตี๋แม่ มักบุบป้อเมียแม่เมีย ป้อต๋นแม่ต๋นได้ทารุณมากล้ำ มากล้น พ่องก็จ๋าพางเก่าอู้ว่าต๋นนี้ฮู้ตัง โลก ฮู้อาโภคตางธรรม ฮู้ตางดำหลายอย่าง มีต่างๆ หลายอัน ตี้แต๊มันนั้นเล่า อายขี้เหล้าปูมหลาม บ่ฮู้ปันปวงสักหยาด เต้าประมาทลืมต๋น จุมลางคนนั้นโสดเป๋นพยาธิโหดร้อนเล่า สัมปติมากเต้าวำวาย พ่องเป๋นเศรษฐีหลาย เงินก่อนแต่เจ้นก่อนปิตา ปายลูนมาหมดเสี้ยงเลี้ยนเกลี้ยง เข้าของเสี้ยงบ่หลอ ย้อนเหล่านั้นหนอเป๋นเหตุ ปาเข้าเขตตางพาน หรือสายวงวานปี้ปี้น้องน้อง ได้ผิดท่องเถียงกั๋น ย้อนเหล่ามันเป๋นเก๊า พ่องลูกเต้าเมียแปง ได้ต๋าแดงสะค้อย ได้ต่ำก้อยเคืองกา ก็ย้อนสุราเป๋นเหตุ พ่องเข้าเขตหวงปัง ขวงขัง น้ำต๋าปังอาบหน้า ย้อนน้ำบากิ๋นต๋น เขาจุคนหนุ่มเฒ่า อันเกยกิ๋นเหล้าสุรา เถิงวัสสามาฮอด จักละตอดวางต๋าม พ่องไขกำกล่าวจี้ว่า ตังเดี๋ยวนี้ไปปายนา ตั๋วแห่งข้านี้เล่าจักบ่กิ๋นเหล้า เต้าต๋าย อันว่าเหล้าหลายนี้โสด กิ๋นแล้วมีโต้ษเคืองขี คือเปียธิมีจ้องห้อย จ้างผิดถอยเถียงกั๋น ตุ๊กปาหวันไม้มาด ในเข้าของขวาด วำวายคนญิงจายน้อยใหญ่ บ่มักใฝ่หุมหา มักนินทาลั่นตานเล่าว่า อายขี้เหล้าคอแดง มักหิวแฮงอ่อนม้อย ต๋าปาต่ำก้อยเคืองขี และนาอันว่าเมาตังหลายนั้นไส้ มีบ่ไร้หนำหนา ดังเฮาจักบอกกล่าวหื้อฮู้ข่าวยาวไป กิ๋นเมาไว คือเมาไวคือเปรต หมดเสี้ยงเขตราคา เมาตัณหาแถมเหล้า มีโต้ษมากเต้าหลายประก๋าน มีสันดานมือบอด บ่แจ้งฮอดหันใน เป๋นตังใดไปสู่ห้อง แดนเขตท้องอเวจี เมาพนันมีต่างเลน ย่อมเป๋นเส้น วางวายโบราณหมายกล่าวถ้อยว่า โจ๋รใจ๋ถ่อยร้อยลักของ บ่อาจจักถองสะต้าน ลักหล่อบานเอา ยังหล่อบานเอาไว้ ถูกไฟไหม้อาจิน เป๋นมีแผ่นดินหลออยู่ เมาก๋านพนันกู้จุอัน บ่มีใดดันนา หลอข้างเข้าของว่าม้างวำวาย ต้านตังหลายน้อยใหญ่ จุ่งจ๋ำไว้เป๋นทรา เมานานาหลายแหล่ บ่อาจแผ่ไขปัน พ่องปากั๋น มักใฝ่เมายังของใหม่มากเต้า พ่องเมาของเก่าโบราณ ย้อนตัณหาปานจ้องกอง นักจักหนาน้าวหน่อง ยักน้าวหน่องปาไป จุ่งตัดใจ๋หื้อขาด อย่าได้เข้าอำนาจตัณหา ธรรมอันใดนาวิเศษ ตัดยังกิเลสภัยมาร ตัดตัณหา ตัดตัณหาพานบาปใบ หากมาได้อันใด เฮาจักไขกล่าวจี้หื้อแจ้งถี่ต๋ามลาย คือคนญิงจาย น้อยใหญ่ใจ๋มักใฝ่ก่อสร้าง บ่ละห่างตางวางต๋าม ยังอุโปสถกรรมผาเสริฐ ศีลห้าเลิศ ในใสสะหลีอดขันติเยินกั๋นนะ สติมันต๋ามกอง บ่หื้อบาปปองมาเข้า เรียนธรรมะพระเจ้ากองดี ธุตังขวัตรมีหลายเส้น บ่ละเว้นไกลกรา ธรรมนานาฝูงนี้ พระกล่าวจี้ว่าตะปะธรรม คือเป๋นธรรมวิเศษ ตัดกิเลสตัณหาและนามนุสสา อันว่าคนเฮามักมัวเมาหลายอย่าง มีต่างๆ นานา พ่องเมาสุรา น้ำเหล้าจุค่ำเจ๊าอาจิน พ่องเมาวินก๋านพนัน พ่องตัณหาหวันใบบาป เมายศลาภหนานำ พ่องเมาเงินคำเครื่องง้า เมาจ๊างม้างัวควาย สัมปติหลายค่ำเจ๊า พ่องเมาลูกเต้าเหลนหลาน พ่องก็เมาเยียะก๋านมากกว้าง บ่มีหว่างเซาซา เมานานาฝูงนี้ ปราชญ์กล่าวจี้กฎหมายว่า ย้อนตัณหาหลายจ้องกอง อันเป๋นจ้องตุ๊กขี กันตัณหามีตี้ดังอี้ ตุ๊กปีลี้หนีหาย กันตัณหาวายดับมอด ตุ๊กก็วอดหายหน และนาแถมประก๋านนึ่งไส้ คนน้อยใหญ่ญิงจาย ควรมีใจ๋ผายจื้นซัว กับเขามีอยู่กับตน บ่เมาวนนาคาบาปใบ แม้นยากไร้ปานใดก็บ่ไปลักต้านของต้าน เกิดผ่านย่านอบาย เต้าคงขวายก่อสร้าง อุตสาห์สร้างพอเพียร บ่โลภเอาของต้านผู้อื่น อันบ่ยื่นยอปัน มีใจ๋มันจื้นจ้อย ตวยต๋ามถ้อยกองธรรม หลีกเว้นกรรมน้อยมาก บ่เยียะผิดจากกองศีล กึ๊ดอาจิณค่ำเจ๊า กั๋วบาปเศร้าตั๋วโหด เล็งหันโต้ษกามคุณ ปัญญาหนุนนำภาค งดเว้นจากเมถุนธรรม หลีกเว้นกรรมไม่มาด ปาก้อยกลาดภัยมาร แถมประก๋านนึ่งไส้ บ่บาปใบโลภมาก เล่นจู้จากเสียกั๋น เต้าแปงปันจื้นสู่กั๋น กับโดยหมู่ผัวเมีย บ่หนีเสียแบบเบา จารีตเก่ากองธรรม หันเงินคำเครื่องใจ๊ ควรลักได้นำมา บ่ตัณหาโลภมาก ควรเว้นจากหนีไก๋ จักจ๋าไขกล่าวถ้อย เว้นกำถ้อยมุสา ควรจักจ๋ากล่าวจี้หื้อคนฮู้ถี่ ต๋ามมีเป๋นกองดีประเสริฐ ปาหื้อเกิดเจยบานแลนา แถมประก๋านนึ่งนา คนเมาไวแถมเหล้า มักจักลืมเก่า ลืมเก่าเฒ่าจารา บ่พิจารณาถี่จั้น คะนิงดันหันหน เหตุใจ๋ตนอยู่เก่า แต่ก่อน แต่ตั๋วเฒ่าไปวันวันนา เนื้อหนังมันเหี่ยวม้าน ไฝออกป๋านดำแดง บ่เล็งแยงจั้นผ่อ จักฮู้ต่อสันใดเมินนานไป จี้บอกเคี้ยวฟันออกก๋างยาน กิ๋นอาหารลำบาก เป๋นตุ๊กข์เป๋นยากหนานำ ผมหัวดำกับขาว บ่เหมือนหนุ่มสาวแต่ก่อน ก๋ายาอ่อนหิวแฮง พยาธิแฝงต่ำไต เจ็บป่วยไข้ตวยมา มีหูต๋าบ่แจ้ง ดั่งจักแสงแป๋งเอา อย่ามัวเมาประมาท จิ่งกึ๊ดขวาดยาวไก๋ บ่มีใจ๋ มีใจ๋ใสมากกว้าง รีบก่อสร้างตางดี วันเดือนปี๋หมิ่นสั้นกั๋น จีวิตดันต๋ายไป บุญบาปใดได้สร้าง บ่ห่างฮ้างเรารา สร้างบาปนานั้นเล่า แม่นมีเต้าป๋ายมือ อย่าถือตื้อว่าน้อย จักปาต่ำก้อยเคืองขี สร้างกรรมดีน้อยมาก เถิงบ่หลากหลาก เถิงบ่หลายหลากนานำ เป๋นบุญนำประเสริฐ ปาหื้อเกิดเจยบานแลนา ศรัทธาตังหลาย น้อยใหญ่ผู้มักใฝ่เจยบาน หื้อตานข้าวน้ำวัตถุพร่ำตังสี่ โดยใจ๋คลี่ยินดี ฮักษาศีลสะหลี บ่ขาดบ่ประมาท ภาวนาเถิงวันเข้าวัสสา หรืออาสาฬหะปู๋จา ได้ดุจุจอดรอดเถิงเติง ควรร่ำเปิงตั๋วเก่า ว่าปี๋แล้วเล่าผ่านมา ตังเฮารานี้ไส้ กระตำบาปใบไว้ได้พอง อันบ่ถูกจ้องกองธรรม หรือได้กระตำเก่า ก่อสร้างแต่ต้าตั้งตางดี ก๋านสาทานมีนักโสด อันเป๋นประโยชน์หลวงหลาย แก่ญิงจายหนุ่มเฒ่า จื้อว่าเฮานี้เล่าจูหนุน กระตำบุญสร้างก่อ เป๋นประโยชน์ต่อสาทาน จื้อว่าได้หื้อตานถ้วนถี่ ถูกแต้น ถูกแม่นตี้กองดี อานิสงส์มีหลายแหล่ บังเกิดแก่ตั๋วต๋น เป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งไส้ คนน้อยใหญ่จายญิง ฮู้คะนิงค่ำเจ๊า กั๋วบาปเศร้ามาแปด ฮู้โกรธแขวดอาจิณ ฮักษาศีลไว้มานะ บ่ไหวหวั่นไปมา ย่อมจักปาป๊นจากตางตุ๊กข์ยากสงสาร กั๋นอนิจจก๋านก้อยกลาด จีวิตขาดมัวม้า ม้วยม้างจากโลกกว้างเมืองคน จักเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี และนาจุมหมู่ศรัทธาผู้ฟังรายก๋านเสียงธรรมะในจีวิตประจ๋ำวัน จุ่งเตี้ยงมั่นสวัสดี เจตนามีใค่ใดหรือมักใฝ่อันใด บ่หนีไก๋จากกองธรรม ขอสมกำอู้เจื้อ ดั่งใฝ่เอื้อใจ๋หมาย แม่นว่าต้านตังหลาย มีกุศลเจตนาใค่ปู๋จาธรรมวิเศษ พระมาเตสนากลางวัสสา แต่ละวัดแต่ละวา โดยเฉพาะตี้วัดจ๊างก๊ำ เจิญร่วมทำบุญเป๋นเจ้าภาพกั๋นเตสน์ทุกวันนะ พระวันศีลแรม 8 ค่ำ ขึ้น 8 ค่ำ แรม 14 ค่ำ แรม 15 ค่ำ ขึ้น 15 ค่ำ หรือเป๋นเจ้าภาพกั๋นพระปาฏิโมกข์ทุกวันแรม 14 ค่ำ แรม 15 ค่ำ ขึ้น 15 ค่ำ ว่าสันนั้นต๋ามเจตนา ตี้ศรัทธาพึงสละจตุปัจจัยหื้อตานเป๋นก๋านชำระความโลภ ฮักษาศีลเป๋นก๋านชำระความโกรธ บำเพ็ญจิตตภาวนาเป๋นก๋านชำระความหลง หื้อจิตใจ๋ดำรงมั่นในศีล และธรรมกรรมฐานไปใจ๋ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เตอ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา เหตุแห่งกำสอนเข้าวัสสา ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ศรัทธาสาธุชน ศรัทธานาบุญท่านผู้ฟังทุกท่านตี้ฟังรายการเสียงธรรมะในชีวิตประจำวันทุกวันจันทร์ วันอังคาร วันพุธ ในแต่ละสัปดาห์ วาระนี้ วันนี้ สุภมัสสดุ พระพุทธศาสนายุกาล จ๋ำเริ่มแต่ก๋านปรินิพพานแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าสมณะโคดม บรมติโลกาจารย์ บัดนี้ล่วงแล้วได้ 2565 พรรษา ปัจจุบันสมัย วันอังคารตี้ 1 เดือนสิงหาคม อันเป๋นปัจจุบันวาร หมู่เฮาเหล่าเจ้าข้าก็ยังบ่ละจารีต ประเวณีพิธีกรรมวัฒนธรรม ก๋านหื้อตานชำระความโลภ ฮักษาศีลเป๋นก๋านชำระความโกรธ บำเพ็ญจิตตภาวนาเป๋นก๋านชำระความหลง ดำรงตั๋ว บำรงวาจา ดำรงใจ๋อยู่ในพระพุทธรัตนะ พระธรรมรัตนะ ปากั๋นสังวาสสวดธิยาย พระพุทธ พระธรรม พระสงฆ์ เป๋นประจ๋ำอยู่แล้ว พระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ ตี้หมู่เฮาเหล่าเจ้าข้าฮู้เข้าใจ๋ ก็คือรัตนะสามก็ได้แก่ พระพุทธเจ้า พระธรรม พระสงฆ์ รัตนะห้าก็ได้แก่ จ๊างแก้ว ม้าแก้ว มณีแก้ว แม่ญิงแก้ว คหบดีแก้ว รัตนะห้าแถมอย่างนึ่ง ก็คือตถาคตอรหันตสัมมาสัมพุทธเจ้า สอง ผู้แสดงธรรมวินัยตี้พระตถาคตประกาศไว้ สาม ผู้รู้พระธรรมวินัย อันผู้อื่นนำมาสาธก นำมาแสดงมาหื้อเข้าใจ๋ สี่ ผู้รู้พระธรรมวินัยแล้วปฏิบัติต๋าม สมควรแก่ธรรม คือได้เจริญสมถกรรมฐาน วิปัสสนากรรมฐาน สมควรแก่มรรค แก่ผล แก่พระนิพพาน ประการที่ห้า บุคคลผู้มีความกตัญญู รู้ราตรีเป๋นประจ๋ำ รัตนะเจ็ดก็ได้แก่ ทอง เงิน เพชร แก้วมุกดา แก้วมณี แก้วไพฑูรย์ แก้วประลาด แก้วประวาน รัตนะเก้าก็คือ เพชรน้ำดี มณีแดง เขียวสดแสงมรกต แสงสดใสบุษราคำ แดงแก่ก่ำโกเมนเอก สีหมอกเมฆนิลระนิลกาญ มุกดาหารสีหมอกมัว แดงสลัวแก้วเพทาย สังวาลย์สายแก้วไพฑูรย์ สมบูรณ์จบนพเก้า เข้าตำราดังตี้ได้กล่าวมาเนี้ย ญาติโยมตังหลาย รัตนะตังหลายในโลกนี้มีมากมายหลายชนิด แต่บัณฑิตท่านกล่าวว่า จักรรัตนะ จักรแก้ว หัตถิรัตนะ จ๊างแก้ว อัสสรัตนะ ม้าแก้ว มณีรัตนะ มณีแก้ว อิทธิรัตนะ นางแก้ว คหปติรัตนะ ขุนคลังแก้ว แต่จะนิยมเรียกกั๋นในจ๋ำนวนสิ่งที่มีค่าสูงอยู่ในครัว ตั้งแต่ชนิดเป๋นสาธารเป๋นต้น ฉะนั้นญาติโยมสาธุชน แถมประก๋านนึ่งก็คือ ปรินายกรัตนะ นายกแก้ว บ่ใจ้นายกแก้วขวดนะ นายกแก้วก็คือแก้วก็คือรัตนะ แต่ละชนิด แต่ละชนิดก็มีความหมายอยู่ในตั๋ว ฉะนั้นวันนี้เป๋นวันสำคัญตางพระพุทธศาสนา แล้วก็เป๋นวันศีลใหญ่ศีลโต ศีลใหญ่ศีลหลวงตวยเนาะ เฮาต้านตังหลายก็ทราบกั๋นดี บำเพ็ญคุณงามความดีกั๋นเป๋นส่วนใหญ่ จะนักจะน้อยจะอย่างใดก็ขอเป๋นก๋ำลังใจ๋หื้อทุกคนทุกท่านตี้อยู่ตางบ้าน อาสาฬหะปู๋จา ยามแสงสีทองสาดส่องทั่วฟ้า งามตุ๊กแหล่งล่ามากก้าความหวัง อาสาฬหะ มีมาปางหลัง ศาสนายังจีรังคงมั่น 2565 ปี๋ ก็ผ่านป๊นบ่สั้น ยกย่องเป๋นวันเลิศล้น ปัญจวัคคีย์ทำดีหลุดป๊น อัญญาเริ่มต้นสงฆ์มี พระสงฆ์องค์เก๊าเป๋นเบ้าเป๋นสะหลี ปัญจวัคคีย์ทำดีเสริมสร้าง เถิงเดือน 10 เป็ง เดือน 8 เป็งใต้ เปล่งบานแผ่กว้าง มุ่งสู่หนตางหลุดป๊น พระพุทธองค์ดำรงเลิศล้น ประกาศเริ่มต้นด้วยธรรม ธรรมจักรนั้นเกื้อมั่นสนำ เปื้อจักน้อมนำสิ่งงามเลิศล้า เป๋นตางสายก๋างวางไว้รอท่า บ่เคร่งยานนามอกจ๊ำ เรียกมัชฌิมานั้นนาจ้วยปรับ สำหรับหื้อได้เป๋นแนว หนตางดีล้ำน้อมนำไปแผว สดใสแพรวแพรวแน่แน่วแต๊ใส่ ประธานพิธีอุปสมบทหื้อ เป๋นพระเร็วไวบวชครบ เอหิภิกขุ ยกย่องเคารพ นบน้อมกราบไหว้เป๋นองค์ สำเร็จเป๋นพระยกขึ้นเต้นเป๋นสงฆ์ ศาสนาจึงมั่นคง ดำรงฮอดนี้ อาสาฬหะ เมินนานก่อนกี้ หื้อหมั่นทำดีเอาไว้ มักมีองค์แปด กดแควดเอาใจ๋ เป๋นหนตางได้สุขเจยบาน พระองค์ตรัสไว้ใจ๊เป๋นหลักก๋าน บ่เคร่งบ่ยาน ปานก๋างแม่นมั่น 10 เป็งเข้าวัสสา ได้มารอดด้น เป๋นวันสำคัญแน่ชัด ขอเจิญศรัทธามุ่งหน้าเข้าวัด วัดใก้วัด วัดใก้บ้าน บ้านใก้วัด เคร่งครัดเสริมสร้างตางดี อาสาฬหะ ประกาศศักดิ์ศรี จาวพุทธหื้อมี ทำดีเตี้ยงมั่น จิตใจ๋สงบ หลบหลีกอดกลั้น กิเลสหื้อมันหลีกเล้น สร้างกุศล หวังผลบุญเน้น ดำเนินต๋ามเส้นศีลธรรม ข้าวลำนำจ๋ำต้องวางไว้เต้าอี้ เต้านี้สู่กั๋นฟังก่อน และนายเหย ศรัทธาญาติโยมตังหลาย อันนี้เป๋นวลีกำกล่าว บัณฑิตผู้ฮู้ต้านก้อนไก๊เอาไว้ ก็สาธกยกเอามาเป๋นนิทัศนะอุทาหรณ์กับต้านสาธุชนตี้ฟังอยู่ตางบ้าน เป๋นอาหารใจ๋เน่อ อังคารอาสาฬหะ มันเป๋นวันพระ วันเข้าวัสสา ขอเอิ้นบอกตั๊ก แนะนำบอกจ๋า เจิญจวนศรัทธามาวัดหื้อได้ ตักบาตรต๋อนเจ๊า ตานขันข้าวต๋อนขวาย หนุนใจ๋ไว้ใจ้ใจ้ สั่งสมบุญไปเตื้อน้อยเตื้อน้อย กระตำจิตใจ๋หื้อมันเรียบร้อย อย่าป่อยเวลาล่วงไป อาสาฬหะ มาชำระใจ๋ เฮาเป๋นคนไทย เป๋นบุญใหญ่แต๊เจ้า เป๋นบุญใหญ่แต๊เจ้า นะ เพราะฉะนั้น วันสำคัญสำคัญ เฮาก็บ่ละบ่เลิกบ่เพิกบ่เฉย ปากั๋นทำดี ละความชั่ว ทำจิตใจ๋หื้อใสผ่องแผ้ว วันสำคัญเวียนมาบรรจุจอดครบไขว่นึ่ง เฮาต่างคนก็ต่างบ่ละ จารีตประเพณีตี้เปิ้นทำกั๋นมา สืบเนื่องสืบต่อ สืบยาวกั๋นมา วันนี้คณะสงฆ์วัดจ๊างก๊ำก็มีก๋านลงฟังพระปาฏิโมกข์ โดยท่านพระมหารัศมี อาภากโร เป๋นองค์แสดงพระปาฏิโมกข์ ใช้เวลา 50 นาที ก็ผ่านพ้นไปดี ผ่านพ้นไปด้วยดี ฉะนั้นสิ่งต่างๆ เหล่านี้เฮาก็ ถือว่าได้สร้างสิ่งตี้เป๋นมงคลกับตั๋วกับต๋นเฮาไว้ ก็นำไปเป๋นข้อพินิจพิจารณา น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็พยายามรังสรรค์เลือกสรรเอาสิ่งตี้ดี เอาสิ่งตี้ดี สิ่งตี้เป๋นมงคล มาประพฤติ มาปฏิบัติ มาขัดเกลาต๋นตั๋วเฮา หื้อเข้าใจ๋อย่างถ่องแท้เป๋นตี้สุด ฉะนั้นเมื่อเฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็จะทำหื้อเฮาต้านตังหลายได้ฮู้ ได้หัน ได้เข้าใจ๋ ได้สัมผัส แม้เฮาเกยไปกิ๋นไปตาน สร้างบุญสร้างบารมีมาตั้งแต่ต้น เถิงวันนี้ได้ก็แสดงว่าเฮานั้นเป๋นผู้ตี้มีศักยภาพ คุณภาพ และก็มีประสิทธิภาพอยู่ในตั๋ว อยู่ในต๋น เป๋นประจ๋ำอยู่แล้ว จึงนำมาอู้เอิ้นเจริญปอนหื้อบรรดาต้านสาธุชนตี้ฟังอยู่ตางบ้าน วันนี้อาจจะไปทำบุญใก้ไก๋ก็แล้วแต่ ตางวัดจ๊างก๊ำก็มีก๋านทำบุญหื้อตาน สมาทานศีลเวียนเตียนกั๋นเรียบร้อย พระอู้หื้อโอวาทต๋ามสมควรแก่เวลาก็เสร็จสิ้นก็เดินทางปิ๊กกั๋น วันตี้ 1 สิงหาเป๋นวันอาสาฬหปู๋จาเข้าพรรษาเนาะ เป๋นวันพระรัตนตรัยเกิดขึ้นครั้งแรกในโลก อาสาฬหปู๋จา ก๋านปู๋จาในวันเพ็ญเดือน 8 หรือก๋านปู๋จาเพื่อระลึกเถิงเหตุก๋ารณ์สำคัญในวันเพ็ญเดือน 8 ใต้เดือน 10 เหนือ เป๋นวันตี้พระพุทธเจ้าทรงแสดงปฐมเทศนา คือธรรมจักรกัปปวัตตนสูตร เป๋นวันตี้พระพุทธเจ้าทรงเริ่มประกาศพระศาสนา เป๋นวันตี้เกิดอริยสงฆ์ครั้งแรก หรือก๋านตี้หื้อต้านโกณฑัญญะฮู้แจ้งหันธรรม เป๋นวันตี้เกิดพระภิกษุรูปแรกในพุทธศาสนา คือก๋านตี้ต้านอัญญาโกณฑัญญะขอบวชเป๋นพระภิกษุ หลังจากตี้ฟังพระธรรมเทศนา และเป๋นวันตี้พระพุทธเจ้าทรงได้ปฐมสาวก และเป๋นวันตี้พระรัตนตรัยครบสามอย่างในวันเดียวกั๋นนี้ เพราะฉะนั้นวันอาสาฬหปู๋จา เวียนมาบรรจุจอดครบไขว่ เฮาก็ต่างอยู่ใน ดังจังก็สิ่งต่างๆ เหล่านี้คือฝังจิตฝังใจ๋เฮามาตั้งแต่น้อย ตั้งแต่อ้อนแต่ออดมาแล้ว เฮาได้ศึกษา ได้ฮ่ำได้เฮียน ได้เขียนได้อ่านกั๋นโดยตลอดมา อาตมาภาพได้ประชาสัมพันธ์ข่าวสารงานบุญเกี่ยวกับก๋านทำบุญเลี้ยงอาหารก๋างวันแก่น้องๆ หนูๆ เนาะ ในวันศุกร์ตี้ 4 ตี้จะเถิงนี้ ก็หมายมีโยมป้อประสิทธิ์ชัย แม่สุมาลี ร่วมทำบุญโรงทานเนาะ ก๋วยเตี๋ยว แล้วก็ไอติม จ๋ำนวน 500 บาท อนุโมทนาเน่อ อุบาสิกาถัดนั้นมา คุณโยมเพชรพัชระ ณ เจียงใหม่ ร่วมทำบุญ โยมมันนิ่มนวลเนาะ โยมนิ่มนวลเจียงใหม่ ร่วมทำบุญมาแถม 500 โยมพัชระ ณ เจียงใหม่นี่เปิ้นถวายน้ำปานะ สวดปาฏิโมกข์ทุกๆ วันพระ จ๋นกระทั่งออกพรรษา ร่วมทำบุญมาจ๋ำนวน 1,000 บาท ก็สาธุ สาธุ อนุโมทนาเน่อ ตี้เปิ้นได้ร่วมทำบุญมา คนละเล็กคนละน้อยนิดหน่อยต๋ามตี้มีศรัทธาตี้จะทำได้ อันนี้ก็เป๋นส่วนตี้ได้ฮับแล้วจากศรัทธาญาติโยมตังหลาย โยมแม่สุธรรม ตะวาเปิ้นก็โอนสตางค์มา ยังกั๋วจื้อเปิ้นผิดเนาะ ตะวาโยมแม่ เปิ้นก็แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ บ้านก๋านกนก ร่วมทำบุญมา 300 บาทเน่อ ตะวาจื้อแม่สุธรรม ชัยวุฒินี่เนาะ เปิ้นบ่าไม่ไพเราะหูเนาะ เปิ้นก็โทรศัพท์ติ๊งมาว่า อี่แม่ฟังจื้อใผก้อยเหรอ แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์เนาะ ร่วมทำบุญอาหารก๋างวันน้องๆ หนูๆ เนาะ จ๋ำนวน 300 บาท อนุโมทนา อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ทั้งนี้ทั้งนั้นส่วนใดตี้จ้วยกั๋นได้ก็จ้วยกั๋นไป วันนี้แต่ละวัดแต่ละวาอาจจะมีก๋านแสดงพระธรรมเทศนาภาคบ่ายเนาะ วัดจ๊างก๊ำนี่วันนี้บ่ได้เตสน์เนาะ คือโอวาทธรรมปาฐกถาบ่ได้ แล้วก็ญาติโยมก็กลัว ประก๋านนั้น เวียนเตียนเรียบร้อยต๋อนเจ๊ามา พอต๋อนบ่ายอันคนมาทำบุญ คนนั้นมา คนนี้มาอยู่เรื่อยๆ ก็เลยบ่ได้เทศนาธรรม เอาเป๋นศีลเดือนหน้า ภาคศีลก๋างวสานี่ก็ใผจะเป๋นเจ้าภาพก๋านเตสน์ก็ได้เน่อ ตลอดพรรษา วันพระกัณฑ์ละ 300 300 สองกัณฑ์ก็ 600 เนาะ ต้านจะรวมกั๋นคนละน้อย คนละน้อยก็ได้ คนละ 100 ก็ได้ 50 บาทก็ได้ เอาตี้สบายใจ๋ โอนมาตางพร้อมเพย์ก็ได้เน่อ 0615476539 นี่เบอร์พร้อมเพย์ หรือธนาคารกรุงไทยโลตัสป่าซาง อันนี้ก็ถือว่าเป๋นส่วนนึ่ง สำหรับป๋ายปี๋นี้ก็จะมีงานทำบุญ เกี่ยวกับ อาจจะเป๋น 12 เป็งกา อาจจะเป๋นตอดผ้าป่ากา ป้อครูวัลลภก็ปรารภเหมือนกั๋น อาตมาภาพก็ปวารณาสถานีคลื่น 96 ไว้ จ๋ำนวน 10,000 บาททุกปี๋ จ๋นกว่าเขาจะไล่ออกจากสถานีเนาะ คลื่น 104 ก็ 10,000 ต่อปี๋ 10,000 บาท เพราะว่าจะเริ่มต้นหื้อ 3,000 บาท ทั้งสองสถานีเนาะ สถานีละ 3,000 บาท ก็น้อมเอิ้นเจริญปอน ญาติโยมก็จ้วยกั๋นไป แม้บ่มีใผมาร่วม ก็บ่เป๋นหยัง ญาติโยมก็จะตั้งใจ๋ ตั้งกัลยาณจิต เอาไว้กิ๋นไว้ตาน เฮาเกิดมาดี เฮามีบุญเนาะ อยู่อย่างมีคุณนะญาติโยม มีบุญปากก็บ่แหว่ง หูก็บ่ต๊อบนะญาติโยม ได้เกิดมาเป๋นมนุษย์นะ มาพบพระพุทธศาสนานะ กว่าจะได้เกิดมานะ มันบ่ใจ้ของง่าย ญาติโยมตังหลาย ฉะนั้นได้เกิดมาเป๋นชาวพุทธแถมต่างหาก ได้เกิดในศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ยนะ เป๋นเมืองพุทธอะ เมืองแห่งพระพุทธศาสนา มีเจ้าฟ้าเจ้าแผ่นดินเป๋นผู้นำ มีผู้นำประเทศเป๋นผู้นับถือพระพุทธศาสนา อันเนี้ยเป๋นสิ่งตี้ทุกคนทุกท่านจะพึงใส่ใจ๋ สนใจ๋เนาะ ในก๋านสร้างสิ่งตี้เป๋นประโยชน์ เป๋นมงคลกับตั๋วกับต๋น โดยดีตลอดมา เมื่อเฮาเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เฮาก็จะทำกั๋นไป ภาคก๋างพรรษานี้บางคนนี่อาจจะถือมังสวิรัติกา จะเว้นจากเครื่องดองของเมากา หรืออื่นๆ ตี้เฮามีความทำแล้วบ่เดือดร้อนตั๋วเก่า ทำแล้วบ่เดือดร้อนหมู่คณะ ทำแล้วบ่เดือดร้อนกู้ข้าง ทำไปเต๊อะญาติโยม เพราะฉะนั้นหลายสิ่งหลายอย่าง เฮาทำแล้วเป๋นตี้สบายใจ๋ก็ทำกั๋นไป โบราณบัณฑิตเปิ้นบอกว่า 10 จ๊า 20 จ๊า อย่าไปจ๊าอย่างหอย 10 ฝอย 20 ฝอย หื้อฝอยสิ่งตี้ดีมีประโยชน์ 10 โขด 20 โขด อย่าไปโขดในหน้าตี้ก๋านงาน 10 ผาน 20 ผาน อย่าไปผานป้อผานแม่ 10 ถ่วง 20 ถ่วง อย่าไปเป๋นคนถ่วงความเจริญ 10 เกิน 20 เกิน อย่าไปเกินต๋าจั้ง 10 ฟั่ง 20 ฟั่ง หื้อฟั่งทำความดี 10 มี 20 มี หื้อมีศีล มีธรรม 10 นำ 20 นำ อย่านำไปในทางตี้เปลี่ยว 10 แอ่ว 20 แอ่ว อย่าไปแอ่วเมื่อค่ำยามคืน 10 อืน 20 อืน อย่าไปอืนหาค้อน 10 ฟ้อน 20 ฟ้อน หื้อฟ้อนมีเจิงมีลาย 10 อาย 20 อาย หื้อละอายต่อบาป 10 กราบ 20 กราบ หื้อกราบแบบเบญจางคประดิษฐ์ 10 ผิด 20 ผิด อย่าไปผิดศีลผิดธรรมเป๋นต้น ฉะนั้นก่อนนำรายก๋านจากท่านไป ก็ขอบอกเอิ้นเจริญพรว่า อาตมาภาพจะนำปาท่านสาธุชนไปร่วมถวายเตียนพรรษาในคณะสงฆ์ในตำบลมะกอก ในวันอาทิตย์ตี้ 6 วันอาทิตย์ตี้ 6 ใผมีโอกาสก็ไปร่วมบุญร่วมกุศลได้ ร่วมเป๋นเจ้าภาพอันนั้นอันนี้ก็ได้ ฉะนั้นเตียนพรรษาวันนี้ศรัทธาบ้านพระบาทหมู่ 6 ศรัทธาบ้านป่ามุ่นหมู่ 7 ศรัทธาบ้านบ่อหินหมู่ 9 และศรัทธาสาธุชนได้ร่วมรอกั๋นเตียนก็เกือบจะบริบูรณ์แล้ว ทั้งนี้ทั้งนั้นเฮาก็ไปกิ๋นไปตานกั๋นต๋ามประเพณี วัดเก่า วัดไก่ วัดเก่า ตั๋วเก่าก็ไหว้ วัดเปิ้นก็ไหว้ บ่ละเสียยังจารีตประเพณี ฉะนั้นบากบ่ายวันนี้ก็คงจะได้นำรายก๋านมาอู้เอิ้นเจริญปอน ศรัทธาญาติโยมตี้บ่ได้ไปฟังเตสน์ฟังธรรมก็โทรศัพท์มาได้เน่อ 061 547 6539 061 547 6539 อยู่บ้านอยู่จอง ใค่อู้เอิ้นเจริญปอนก็น้อมเอิ้นเจริญปอนเน่อ แม่ก้อยป่าไผ่ เจ้า แม่ก้อยฟังธรรมอยู่เจ้า มืดฝนมืดลมมืดลมนะ บ่ได้ไปฟังธรรมตี้วัดก้า ไปมาเจ้า มาเจ้า มาตอนนี้บ่ได้ไป ไปต๋อนเจ๊าแล้วเนาะ ต๋อนเจ๊าไปฟังธรรมที่ก่อนนี่จะไป เจ้า เจ้า สาธุ สาธุเน่อ เจ้า เจ้า โมทนา เจ้า โยมแม่เรนู ค่ะ สบายดีเนาะ วัดไปวาเราไปบ่ไหว เดี๋ยวเนี้ย มันบ่มีทางรถผ่าน เขาไม่ไปส่งก็ไม่ได้ไปไหนวะ ส่งใจ๋เนาะ ส่งใจ๋ไป สุขใจเนี่ย แต่ได้ฟังอย่างนี้ก็สุขใจแล้ว จะอยู่วัดก็เอาใจ๋ เอาใจ๋สบายใจ๋ แม่จะทำบุญก็ คุณปูนก็ไปป่วยเข้าโรงพยาบาลเนี่ย จะผ่าตัดวันเนี้ย อ๋อ เป็นอะไรเหรอ มดลูก มันจะเป็นคล้ายๆ จะเป็นมะเร็งอะ ผล สาวอยู่นะ ไม่ใช่มีผัวด้วย การไข้ข้างเคียงเนาะ เออ ก็เลยเอาจะยกมดลูกออกเลย วันนี้ก็จะผ่าตัด แต่คนโอนให้ก็ไม่มี ไม่อยู่ ไม่เป็นไร ไม่เอาบุญเก่า อนุโมทนาเอาใจ๋ศรัทธาเนาะ เจ้า เจ้า สาธุ โอนไปใหม่เนอะ เจ้า เจ้า สาธุเนอะ โมทนา เจ้า เจ้า เจริญพร โยมแม่ แม่ล่า แม่โจ้โทรมาใหม่เนอะ บ่ได้ปะกั๋นเมินเนาะ แต่ละคนแต่ละท่านสุขสบายดี ฝนตกก็คงจะไปวัดกั๋น อาจจะไปต๋อนเจ๊าเนาะ ทั้งนี้ทั้งนั้น ยายพรร้องวัวแดง มันก็จะเจ้าหมา ยายพรบ่ไปวัดกา ไปได้ยังไงนะ นั่นแหละกะ มันอยู่ไหนมันบ่หนิมด้วยกะ อยู่ไหนบ่หนิมนี่กะ อันนี้ อยู่ไหนฮ้ายโล ร้อน เออ เกิดปี๋งูไปแล้วเนาะ มันนั่งเดินบ่ได้อะ เตอก็กะนั่งอันเตียงขี้คร้านนั่นก็ได้เหรอ เจ้า เจ้า โมทนาปันหายเนอะ ปันโล่นได้รอบพบบ้านเนอะ เจ้า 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 สาธุ สาธุ อนุโมทนาเนอะ เจ้า เจ้า โยมแม่อุษาเนาะ เจริญปอน เจ้า นมัสการ วันนี้หยุด ไปแต่เช้า ไปวัดนะ ไปเจ๊ามาแล้วกะ เจ้า โอ้ ปัญหามันหนักแล้ว เดี๋ยวนี้น้อยเดียว 200 สายแล้ว เพราะว่าฝนมันตกอะ นั่นกะ มันเขาหนีน้ำ ปิวน้ำไปหมดอะ หลายบ่ ก็มันมาแต่ว่าก็มี วันนี้ก็นี่แหละ เออ วันนี้วันศีลจะต้องหลาย ป้าใจ 78 นี่ดีมี 150 160 คนนี้มันก็มีประมาณ 180 200 เนาะ วันนี้อะ มันก็มันจะเหลือ 300-400 เต็ม มันมีตี้นั่งนะ ฝนตกอะ ก็น่า ฝนตกมันก็ยังว่านะ ก็รู้มากก็มาแต่ว่า ก็มี บางคนก็ขวายมาก็มา นี่แต่ว่าเอาตอนเข้าไปเรื่อยๆ แต่ว่าไม่ว่าต้องไปวันนี้ก่อน แล้วเมื่อคืนจะสวดกรรมฐาน แต่สวดแป๊กันแล้วเขาจะไปบอกไป โอ้ย แต่มันฝนตกมันมืดอะ เมื่อค่ำเมื่อคืนเราผ่านเว้ย น่ากะมาพะเลิดพะลาดก็จะเดือดร้อนนะมันนั่นแหละ ตอนเช้าละอ่อนเขาก็ข้างไปนะ ก็ฟ้าก็ฝนนะ วันนี้หยุดเนาะ เจ้า วันนี้หยุดจ้ะ เจ้า เจ้า สาธุ อนุโมทนาแม่อุษาเนอะ เจ้า โมทนา ฟังสองหกละ ฟังข่าวบอกเลยว่าท่านเข้า เจ้า เจ้า แม่ล่า แม่โจ้ กราบไหว้สาเจ้า โยมแม่ฟังตลอด แต่ละได้โทรมาได้เจ้า แม่เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า เจ้า พลังเงียบเนาะ เจ้า ฝนตกก่อนะมุ่นน่ะ ตกจ้า เดี๋ยวนี้เป่งนะ มืดมาหันละ น่ะ มันตกจะมาเด้อ มันตกเมื่อคืนนี่นะ เจ้า น้ำบ่ท่วมแล้วนะมุ่นเนาะ ตกเมื่อเจ๊านะจ๊ะ น้ำบ่ท่วมเนาะ วัดก็อำฝนหนตางเลย เจ้า น้ำบ่ท่วมแล้วนะเพ่เนาะ บ่ท่วมเจ้า ถ้าท่วมในแถวแม่โจ้นี่ เปียงหูดังมุ่นเนาะ อันนี้อยู่ตังหลังวัดหนองอุโบสถเลยค่ะ เจ้า ปี้น้องแม่โจ้วางนี่ก็หายแซบเฮ้ย น้ำท่วมไปแล้วกำโฮะ มันบ่ท่วม เจ้า เจ้า ก๋ำลังใจ๋ บางคนมันท่วมตังอันนี้บ่ได้ตังนอก เจ้า ก๋ำลังใจ๋เน่อเจ้า สาธุ เจ้า เจ้า อนุโมทนาสาธุกับบรรดาญาติโยมสาธุชนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก พุทโธโย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา ธัมโมโย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา สังโฆโย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา อายุวัณโณสุขัง พะลัง ขอเจริญปอน